జేసీబీ బకెట్ తోటి ప్రెస్సింగ్ చేసుకోవచ్చున టైర్. సిమెంట్ పిల్లలు లేదు రెడీ 200-300 వీడియోలు ఉన్నాయి.
వరకు ఫుల్ గాడిపెట్టాక మొత్తం వేయండి. ఫుల్ పెట్టా నిన్న ఫుల్ పెట్టాను. ఫుల్ అంటే 45. చిన్న లీక్ అయితే
మేడారా బండి కూర్చుంటారుగా ఎలా కూర్చుంటారు మా డ్రైవర్ బండి కూర్చుంటారు ఇంకో బండి వచ్చింది కదా రోజు చేస్తున్నారు బాత్రూంలో ఒక్కొక్కది చేసుకోవచ్చు చెప్పారా చెప్తే ఎవరు వచ్చినారు నా ఇచ్చి కన్నదే కదా చేసిద్దా నాకే వస్తాయి నాకే నెంబర్లు ఎవరు లేవు నాకు గుర్తులేదు మరి చేస్తే ఏమని చెప్పినా నేను ఇక మరి ఎట్లా చేసిన అది ఎవరు పడ్డది సర్పంచా సర్పంచ్ కానీ బీహార్ కోరుకుంటున్నా ఇది బెటర్ అది బెటర్ ఇది బెటర్ పెద్ద పంచర్ అయితే అది బెటర్ చిన్న పంచర్కి చిన్న పంచరే కాదు అట్లా ఇచ్చిపోయారు నాకు గంట పడతాయి ఇక్కడ గంటలు పడతాయి అట్లా ఇక్కడ ఇప్పుడు వచ్చింది సామాన్య అదే టైం లేకపోతే కొంచెం
ఫస్ట్ ఒకటి బాగా పైన బుడ్డది బరాబర్ గుర్తుందా సీడ్ అంతే బయలుదేరలేదు చెప్పరా
సార్